সকল বিঘ্ন বিনাশায় ভবভয় বারণায় চ। ভগবদ্ভাবনামগ্নায় শান্তায় সদ্গুরবে নমঃ। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ। পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। নারায়ণং নমস্কৃত্য নরং চৈব নরোত্তমম্। দেবীং সরস্বতীং ব্যাসং ততো জয়মুদীরয়েৎ। অচতুর্বদনো ব্রহ্মা দ্বিবাহুরপরো হরিঃ। অভাললোচনঃ শম্ভুর্ভগবান বাদরায়ণিঃ। পার্বতী শঙ্করৌ বন্দে শ্রদ্ধা বিশ্বস্বরূপিণৌ। যং নত্বা কৃতকৃত্যাঃ স্যুস্তং নমামি গজাননম্। নমো ধর্মায় মহতে নমঃ কৃষ্ণায় বেধসে। ব্রাহ্মণেভ্যো নমস্কৃত্য ধর্মান বক্ষ্যে সনাতনান। বংশীবিভূষিত করান্নবনীরদাভাৎ। পীতাম্বরাদরুণবিম্বফলাধরোষ্ঠাৎ। পূর্ণেন্দুসুন্দরমুখাদরবিন্দনেত্রাৎ। কৃষ্ণাৎ পরং কিমপি তত্ত্বমহং ন জানে। নমো ব্রহ্মণ্যদেবায় গোব্রাহ্মণহিতায় চ। জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। কৃষ্ণায় বাসুদেবায় হরয়ে পরমাত্মনে। প্রণতক্লেশনাশায় গোবিন্দায় নমো নমঃ। নমস্তুভ্যং ভগবতে কৃষ্ণায়াদ্ভুতকর্মণে। অনন্তায়াদিভূতায় কূটস্থায়াত্মনে নমঃ। ভক্তমণ্ডলী, এবাকা আমি পাঠ করতুতা শ্রীমদ্ভগবদ্গীতা বিষ্ণুপ্রিয়া মণিপুরী ঠারে। গীতা মে প্রাণ সর্বস্বম্। সন্ত শিরোমণি পঞ্চমহাব্রতী ভিক্ষুরাজ। লেংকরেসে গিরকগ সন্ত শিরোমণি পঞ্চমহাব্রতী ভিক্ষুরাজ পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য। সম্পাদকগ মহাব্রতী কৃষ্ণানন্দ শাণ্ডিল্য, ভক্তি বিজ্ঞান প্রভাকর। আজি পাঠ করতৌতা ভক্তমণ্ডলী, কর্মযোগ লমইল, কর্মযোগ লমইল হান্তি তার পিছেদে আছেতে কর্মযোগর ভাবার্থ তত্ত্ব বোধিনী। ভাবার্থ তত্ত্ব বোধিনী পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য গিরকে লিখিয়া থদেসে ভাবার্থ তত্ত্ব বোধিনী। তার মাঝে এ কর্মযোগ এহানর সারমর্ম, ভাবার্থ, তত্ত্ব এতা হাবি এহানাত বর্ণনা করে দেসে। তে ভাবার্থ তত্ত্ব বোধিনী। জয় শ্রীকৃষ্ণ। পয়লা অধ্যায়হানাত্ত গীতাহানি লমনির 1800 নম্বর অধ্যায়হান, মানে 1800 নম্বর অধ্যায়হান পেয়া 18হান যোগ, 18হান যোগ, এতার লিটিং এহান থেইনা থেইনি করানির কোনো উপায় নেই। বিষাদ যোগ এহানে দুঃখীপা মানু আগরে ভগবান গিরকর লগে মুঙামুঙি করে দেরহান। বিষয়ী মানু মায়ামোহর কারণে ভগবানরে পিঠিয়েদে থইয়া চলানিয়ে ভব জ্বালা যন্ত্রণালো দিবানিশি জ্বলিয়া পুড়িয়া দিবানিশি জ্বলিয়া পুড়িয়া দগতারা। বিষয়ী মানু মায়ামোহর কারণে ভগবানরে পিঠিয়েদে থইয়া চলানিয়ে ভব জ্বালা যন্ত্রণালো দিবানিশি জ্বলিয়া পুড়িয়া দগতারা। মনহান দৃঢ় স্থির নাইলে চেইখেই অইয়া শান্তিহান নেয়র। উহানর নাংহান বিষাদ যন্ত্রণাহান। কি গো? মনহান দৃঢ় স্থির নাইলে চেইখেই অইয়া শান্তিহান নেয়র, ঔহানর নাংহান বিষাদ যন্ত্রণাহান। কিন্তুমান অর্জুনর ডেকি ধন্য চেলপা গিরক আগরতা বিষাদ ভাব ঔহানে ভগবানরে নিংসিং অইয়া মুঙামুঙি আত্মসমর্পণ করে পারল থাংতে তা প্রভুরাংত দূরেই নাইল। কিন্তুমান অর্জুনর ডেকি ধন্য চেলপা গিরক আগরতা বিষাদ ভাব উহানে ভগবানরে নিংসিং অইয়া, বিষাদ ভাব উহানে ভগবানরে নিংসিং অইয়া মুঙামুঙি আত্মসমর্পণ করে পারল থাংতে তা প্রভুরাংত দূরেই নাইল। কাদাহানাত চেপইল মঙ্গলনির পথগ, শ্রদ্ধা ভক্তি বিশ্বাসহানল ভগবানরাং আংকরল, ঔসাদে আত্মতত্ত্ব জ্ঞানহানৌ পেইল। তা থকইয়া সাংখ্য যোগ এহান বিষাদ যোগর থাংনাপাহান। সাংখ্য যোগর জ্ঞানল ভাবহান সেঙইয়া অন্তরাত্মাগ ঙালইলে হাবি কামদুম হবা অইতই। বাসুদেব শ্রীকৃষ্ণ হাবির গজর স্বয়ং ভগবান গিরক। কথা এহান মনহানাত সদা সর্বদা জাগ্রত থাইলে তারে না পাহুরিয়া গীতাহান হারপাসে কৃষ্ণ ভক্ত আগই যেতা করতই কাম ঔতা হাবি ভগবান শ্রীকৃষ্ণর পাদখয়াত কাত করতই। জগতর মঙ্গল কাম করেকুরাগ অইতই। নিষ্কাম কর্মীগ লইয়া হাবি কর্মদোষেত্ত মুক্ত অনা পারতই। এ সাধন ভজনর পথ এগর নাংহান কর্মযোগহান। ঔহানল সাংখ্য যোগর থাংনাত কর্মযোগহান। এসাদেক লিটিংহান বহিয়া গীতাহানর অধ্যায় হাবি ব্যাসদেব গিরকে নাং দাগেয়া লেপ করে দেসেতা। গীতার যে কোনো শ্লোক আহানর তুল, গীতার যে কোনো শ্লোক আহানর তুল ভাবহান মান্দাপা শ্লোক গীতাহানর যে কোনো অধ্যায়হানাত থাইতে পারে। গীতা জ্ঞানহান পুকইতই মাহেই শ্লোক ঔতার ভাবার্থ সম্বন্ধহান গাঢ় অইয়া স্পষ্ট অইতই, ঔহান কৃষ্ণ কৃপাহান। কোনো কোনো ভক্ত বৈষ্ণব গিরিগিথানিয়ে গুরু কৃপাহান বুলিয়াও মাত্তারা। গীতাহান যে গিরকগই যত পারিল সানা করতই, ঔ গিরকুগ ক্রমশ উত্তম কৃষ্ণ ভক্ত গীতা জ্ঞানীগ অ পারতই। তৃতীয় অধ্যায়, কর্মযোগ। অধ্যায় এহানর পুল্লাপ শ্লোক সংখ্যা অইলতাই 43হান। পৈলাকার শ্লোক দুহানাত অর্জুনে ভগবানরাং আঙকরেসে বারো তৃতীয় শ্লোকেত্ত 43তম শ্লোক পেয়া, 43তম শ্লোকহান পেয়া মোট 41হান শ্লোকর মা ভগবানে মাতে গেসেগা। যথা, হে প্রভু, কর্মযোগর ভজন সাধন পথগ বারো জ্ঞানযোগর পথগ, এ পথ দিয়গির মা কোন পথগই মিয়াম হবা পথগ, ঔহান মোরে চানাপা লেপ করে মাতে দে। ভগবান গিরকে শ্লোক তৃতীয়ত্ত অষ্টম পেয়া উত্তরহান দিয়া মাতলতা কর্মযোগর পথ ঔগই মিয়াম হবা। কারণ কর্মযোগর পথ এগত ভক্ত যোগী আগরে ভগবানে হামেশা রক্ষা করিয়া নেরগা। ভক্তবাঞ্ছা কল্পতরু, ভগবান ভক্ত ভক্তিমান। এহান লেপ্পা শাস্ত্রীয় সিদ্ধান্তহান। তা থকইয়া নিষ্কাম কর্মযোগহাল্ল লোকহিত কর্ম করিয়া ভগবান শ্রীকৃষ্ণ গিরকরাং কাত করে পারলে ভক্তকর্মী গিরক ঔগরতা পথ মাঙনির ডর ভয় না থার। ভগবানরাং বারহান কাত করিয়া তা সেঙইতই বারো সাঙইতই। কর্মযোগী আগর লক্ষণ তিনহান। ফলাকাঙ্ক্ষা বর্জনম, 1 নম্বর ফলাকাঙ্ক্ষা বর্জনম, 2 নম্বর কর্তৃত্বাভিমান ত্যাগ, 3 নম্বর সর্বকর্ম ফলানাং পরমেশ্বরে সমর্পণম। কর্মফলর খৌরাংহান মনহানাত না থনি। মি মোর শক্তিহানল কাম করৌরিগ নাগই। মি মোর শক্তিহানল কাম করৌরিগ নাগই। ভগবানে দয়া করিয়া মোরে কাম করানির শক্তিহান যোগাকুরা গিরকগ। ভগবান শ্রীকৃষ্ণ মোর মাপুগ, মি তার মানাইগ, মি তার সেবারিগ, মি তার সেবাদারিগ, মি নিমিত্ত মাত্র কর্মকর্তাগ, এ ভাব এহান নিরহংকার ভাবহান। মোরতা বুলিলতা কিত্তাও নেই। হাবি কর্মফলর মাপু গিরকগ স্বয়ং ভগবান। হাবি কর্মফলর মাপু গিরকগ স্বয়ং ভগবান। তার বানানুংসি মায়ায় মি হারৌ হারৌ অইয়া আসুগ। তার বানানুংসি মায়ায় মি হারৌ হারৌ অইয়া আসুগ। তা মোরে জিংতা করিয়া ঙক করিয়া থসেগ। তা নাইয়া মোরতা কুঙ্গৌ নেই। কৃষ্ণ কৃপা হি কেবলম। ইজ্জু খান্তলপা কথাহান মাতিং বুললেতে, ইজ্জু খান্তলপা কথাহান মাতিং বুললেতে, গীতাজ্ঞানী নিষ্কাম কর্মযোগী কৃষ্ণ ভক্ত আগ আকপেইত আকসাটে কর্মযোগ, জ্ঞানযোগ বারো ভক্তিযোগর ত্রিবেণী সঙ্গমে হিনেয়া সেঙইয়া হাবিজাত কামদুম করিয়াও তাসেং সেংপা, ওয়াই সাংপা, নুঙেই নিংপা সাধু সজ্জনগ অ পারের। শ্লোক নবমেত্ত 16। 9 নম্বর শ্লোকেত্ত 16 নম্বর শ্লোক পেয়া। যজ্ঞতত্ত্ব বা যজ্ঞার্থ কর্ম ভগবানরে সন্তুষ্ট করানির নিঃস্বার্থ কামদুম। শ্লোক 17-19তম পেয়া। 17 নম্বর শ্লোক উহানাত্ত করি 19 নম্বর শ্লোক পেয়া আত্মতৃপ্ত, আত্ম আত্মারাম আত্মজ্ঞানী মানুরতা নিজর নিজর কোনো কাম নেই। আত্মতৃপ্ত আত্মারাম আত্মজ্ঞানী মানুরতা নিজর নিজর কোনো কাম নেই। কাম করানি না করানি চপকো মান্ডা। নিষ্কাম ভাবহানলো নিঃস্বার্থ কাম করানি ঔহান আত্মজ্ঞানী মানু আগরতা হাবি কর্মদোষেত্ত সাঙইয়া লিত পারানির লৌসিং সিংপা ভজন সাধনর পথগ। 20তম শ্লোকেত্ত 24তম শ্লোক, মানে 20 নম্বর শ্লোকেত্ত 24 নম্বর শ্লোক পেয়া জনকরাজগাছি ঔপেইত্ত স্বয়ং ভগবান শ্রীকৃষ্ণ গিরকৌ লোকশিক্ষারকা জনকল্যাণমূলক কিসাদে নিঃস্বার্থ ভাবহানলো কাম করে গেছিগা ঔতার দৃষ্টান্তমূলক য়ারি। 25তম, 29তম শ্লোক পেয়া, 25 নম্বর শ্লোক ঔহানাত্ত 29 নম্বর শ্লোক পেয়া জ্ঞানী মানু বারো অজ্ঞানী মানুর কাম করানির তঙালপাহান। জ্ঞানী মানু বারো অজ্ঞানী মানু এতার কামর পার্থক্যহান, তঙালপাহান। জ্ঞানী মানুর নিষ্কাম কর্মাচরণর আদর্শ ঔহান দেহিয়া, তানুর মাত তামকরিয়া, অজ্ঞানী কর্মী ঔতাও কর্মবান্ধনেত্ত মুক্ত অ পারানির শিক্ষাহান পা পারতাই ঔতার য়ারি। জ্ঞানী মানুর নিষ্কাম কর্মাচরণর আদর্শ ঔহান দেহিয়া, তানুর মাত তামকরিয়া, অজ্ঞানী মানু ঔতাও কর্মবান্ধনেত্ত মুক্ত অ পারানির শিক্ষাহান পা পারতাই ঔতার য়ারি। 30তমত্ত গুরি 32তম শ্লোক, 30 নম্বর শ্লোকেত্ত 32 নম্বর শ্লোক পেয়া হাবি কর্মফল ভগবানরাং কাতকরিয়া নিষ্কাম ভাবহানলো ধর্মযুদ্ধ করানিরকা অর্জুনরে ভগবানে য়াথাং দিল ঔহানর য়ারি পরি। 33তমত্ত 35তম শ্লোক পেয়া, 33 নম্বরেত্ত 35 নম্বর শ্লোক পেয়া, তেইপাং মানুর নিজ নিজর স্বভাবহানর, তেইপাং মানুর নিজ নিজর স্বভাবহানর বলিপা শক্তিহানর য়ারি। 33তম শ্লোকেত্ত 35তম শ্লোক পেয়া তেইপাং মানুর নিজ নিজর স্বভাবহানর বলিপা শক্তিহানর য়ারি। ইন্দিরিরে হিন না দিয়া, লেপ্পা কল বুদ্ধিল তানুরে আলগ করে পারানির স্বধর্মহান এরা দিয়া পরধর্মত না ইলনির গুণাগুণর য়ারি পরি। 36তম শ্লোকেত্ত 43তম শ্লোক। 36তম শ্লোকেত্ত 43তম শ্লোকহান পেয়া কামনা বাসনা স্বার্থপর বুদ্ধিহানে হাবি পাপ তাপর মূল গুড়িগ। 36তম শ্লোকেত্ত 43তম শ্লোকহান পেয়া কামনা বাসনা স্বার্থপর বুদ্ধিহানে হাবি পাপ তাপর মূল গুড়িগ। ইন্দ্রিয়রে আত্মশক্তির গুণ মাহাত্ম্যল দমন করিয়া জ্ঞান বিজ্ঞান মাংকরে কুরা কাম রিপুর পাপিষ্ঠ লিচে তৌতা হাবি মারে বেলানি বারো কান্থি শক্তি পাহান মনহানাত্ত ফক করিয়া ভব জ্বালা যন্ত্রণা হাবি নিজর দেহাগত্ত দূরেই করানিরকা ভগবান শ্রীকৃষ্ণ গিরকে অর্জুনরে মিয়াম বানা নুংশিপেয়া নিষ্কাম কর্মযোগর পথগ হিকা দিল। সারাৎসার কথাহান অইলতাই প্রভু গিরকরাং বারহান সিল করিয়া নিজরে তার শ্রীচরণে সমর্পণ করিয়া পরহিতার্থ কর্ম করানির নাংহান অইলতাই কর্মযোগহান। সারাৎসার কথাহান অইলতাই প্রভু গিরকরাং বারহান সিল করিয়া নিজরে তার শ্রীচরণে সমর্পণ করিয়া পরহিতার্থ কর্ম করানির নাংহান অইলতাই কর্মযোগহান। জ্ঞান কর্ম ভক্তির মহামিলন ভাবনামৃতময় ধর্মমার্গগ। জ্ঞান কর্ম ভক্তির মহামিলন ভাবনামৃতময় ধর্মমার্গগ। নিষ্কাম কর্মযোগর ঈশ্বরার্পণ বুদ্ধিযোগ ঔহান। নিষ্কাম কর্মযোগর ঈশ্বরার্পণ বুদ্ধিযোগ ঔহান অইলতাই নিষ্কাম কর্মযোগর মাতুঙি লইয়া ভগবানরে ভজে পারলে প্রভু গিরকে আতে আতে হাবি বিপদ আপদেত্ত কাল করিয়া তার সেবাসেবীর কামে আকুয়ালা কাদাত চেপ করিয়া থইতই। ভক্তমণ্ডলী, এপেই এ কর্মযোগর তৃতীয় অধ্যায়, কর্মযোগর ভাবার্থ তত্ত্ব বোধিনী, এহান এপেই লমইল ভক্তমণ্ডলী। হ্যাঁ, কত ভুল ত্রুটি থাইতই, নিজ গুণে ক্ষমা করিয়া, শুদ্ধ করিয়া গ্রহণ করবাং। আহের বুধবারে জ্ঞানযোগ আরম্ভ অইতই, চতুর্থ অধ্যায় জ্ঞানযোগ আরম্ভ অইতই। ভক্তমণ্ডলী, পাঠ এহান হাবিয়ে হুনবাং। পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য গিরকে হাবির মঙ্গলর কা, জগতর মঙ্গলর কা, সমাজর মঙ্গলর কা, এ পরমেশ্বর ভগবান শ্রীকৃষ্ণর মুখনিঃসৃত বাণী, এ শ্রীমদ্ভগবদ্গীতাহানরে আমার বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে অনুবাদ করিয়া ভাবার্থ তত্ত্ববোধিনী সহ বড় হবা করে পাজালেয়া থদেসে ভক্তমণ্ডলী। হুদা হুনানি বা তামকরানি। লেরিকহান হংকরিয়া এ সেনাপতি বুলি সম্পাদক কৃষ্ণানন্দ শাণ্ডিল্য গিরকে এ লেরিক এহান, গ্রন্থহান প্রকাশ করে দিল হাবির মঙ্গলর কা। হান্তে এহান তামকরলে হাবির মঙ্গল, হুনলে হাবির মঙ্গল। হুদ্দা গ্রন্থহান থাইলেতে নাইতই নাই। গ্রন্থহানর ভিতরে কিতা আছে ঔহান হুনানি লাগে। ঔতা হুনলে হাবিরতা মঙ্গল অইতই, জগতর মঙ্গল, সমাজর মঙ্গল। আর সারা জীবন এহান কিসাদে চলিয়া যানা সৎ পথে মঙ্গল মতে, এহান, এ গীতাহান হুনলে ঔহান হারপানি। গীতাহান হাবি সময়, হাবি সময়। মিতে সপ্তাহে পাঠ আকদিন করুরিতা, কিন্তু এ পাঠ এহানরে এ সপ্তাহান আকদিন পাঠ করানি পিছেদে সপ্তাহান হাবিগো এহান হুনানি য়াকরের। ভিডিওগতে থাইতই নাই। হুনিল মাহি মঙ্গল। তামকরিল মাহি মঙ্গল। নিকা নিকা গীতা তামকরানি লাগে। ঔহান অইলে মন এহান সৎ পথে থাইতই। নাইলে অসৎ পথে অইয়া জীবন এহান অশান্তিময় অইয়া যারগা। তো ভালো, এহান অতি মূল্যবান, এহান শ্রেষ্ঠ গ্রন্থহান, যত বেদ বেদান্ত আছে, শাস্ত্র আছে, তার সার বস্তুহান এ গীতাহানাত আছেতা। এহান জবর গুরুত্বপূর্ণ গ্রন্থহান, এহান পণ্ডিত গিরকে হংকরিয়া থদেসে। একেবারে ব্যাখ্যা করিয়া, হব্বা করে, মক্ষী করিয়া থদেসে। বাকলহান বেলিয়া কলাগো হুয়ার। ভক্তমণ্ডলী, তা আমি যদি ঔগো নাহিয়ার গ্রহণ না করি, আমি কিতা পেইতাঙাইতা? হান্তে হাবিরতা উচিত হুনানি, সহজ সরলভাবে হাবি ব্যাখ্যা করিয়া থদেছে, নুঙেই করে হুনানি। সংস্কৃতহানতে কঠিন নাই, হাবিগইতে হারৌ না পেয়ার নাই। তে ইমাঠারে বুঝাইল হান্তে হাবি হারপেয়ার। তে হাবি হারপেয়া যদি ঔহানর আগ্রহ প্রকাশ না করিয়ার কাদাত না চেপইলে তে আর কিতাতে পেইতাই। কাদাত চেপইলে সঙ্গর গুণে শিলা ভাসে, সঙ্গের গুণে শিলা ভাসে, সঙ্গের দোষে বর্ণ ধরে। এতা সৎসঙ্গ, সৎসঙ্গ এতা সাধুসঙ্গ, সাধুসঙ্গ সর্বশাস্ত্রে কয়, তিলেক মাত্র সাধুসঙ্গে কৃষ্ণ প্রাপ্তি হয়। এ গীতা পাঠ, ভাগবত পাঠ, এতা ইলতাই সৎসঙ্গ। সৎসঙ্গ এতা কাদাত চেপইলে সাধুসঙ্গ, সাধুসঙ্গ সর্বশাস্ত্রে কয়, তিলেক মাত্র সাধুসঙ্গে কৃষ্ণ প্রাপ্তি হয়, সর্বসিদ্ধি হয়, হাবিগদেও সফল, হাবিগদে সিদ্ধি লাভ, কৃষ্ণ প্রাপ্তি অর। যেই নাম সেই কৃষ্ণ। নাঙ এহানে ভগবান, স্বয়ং ভগবানর মুখনিঃসৃত বাণী, তার বাণীহানে তার মাঝে কোনো পার্থক্য নেই। হ্যাঁ, গীতা মে হৃদয়ং পার্থ বুলে। গীতাহান মোর হৃদয়গ বুলে তে ভগবান শ্রীকৃষ্ণ। গীতা মে পরম গুরু, গীতাহান মোর পরম গুরু, এসাদে মাতেসে গীতা মাহাত্ম্য। এহান যেগই তামকরতই। মাহাত্ম্যহানও তামকরানি লাগে। ভক্তমণ্ডলী, মাহাত্ম্যহান তামকরলে গীতাহানর মাহাত্ম্যহান হারপানি। তো ভক্তমণ্ডলী, আজিকার পাঠহান এপেই লমইল, কত ভুল ত্রুটি থাইতই, নিজ গুণে ক্ষমা করিয়া শুদ্ধ করিয়া গ্রহণ করবাং। জয় শ্রীমদ্ভগবদ্গীতা, জয় শ্রীকৃষ্ণ।